ในบทเรียนนี้เราจะเรียนเกี่ยวกับทางเดินกันครับค่ะพกโดหมายถึงทางเดินในภาษาเกาหลีซึ่งหมายถึงทางเดินในอาคารที่เชื่อมต่อห้องต่างๆมักพบในโรงเรียนสำนักงานหรืออพาร์ตเมนต์ทางเดินยาว복도가 길어요. ทางเดินสะอาด복도가 깨끗해요. 복도가 깨끗해요. อย่าวิ่งในทางเดิน복도에서 뛰지 마세요. 복도에서 뛰지 마세요. 복도에서 뛰지 마세요. มันคือทางเดินในโรงเรียน 학교 복도입니다. 학교 복도입니다. 학교 복도입니다. ไม่มีใครอยู่ในทางเดิน 복도에 사람이 없어요. 복도에 사람이 없어요. 복도에 사람이 없어요. ฉันทำความสะอาดทางเดิน 복도를 청소해요. 복도를 청소해요. 복도를 청소해요. ทางเดินมืด 복도가 어두워요. 복도가 어두워요. 복도가 어두워요. ทางเดินสว่าง 복도가 환해요. 복도가 환해요. 복도가 환해요. มันอยู่สุดทางเดิน 복도 끝에 있어요. 복도 끝에 있어요. 복도 끝에 있어요. มีหน้าต่างตรงทางเดิน 복도에 창문이 있어요. 복도에 창문이 있어요. 복도에 창문이 있어요. รอที่ทางเดิน 복도에서 기다려요. 복도에서 기다려요. 복도에서 기다려요. มันคือทางเดินที่กว้าง 넓은 복도예요. 넓은 복도예요. 넓은 복도예요. ฉันเดินไปตามทางเดิน 복도를 걸어요. 복도를 걸어요. 복도를 걸어요. มีรูปภาพอยู่ในทางเดิน 복도에 그림이 있어요. 복도에 그림이 있어요. 복도에 그림이 있어요. ฉันได้ยินเสียงจากทางเดิน 복도 소리가 들려요. 복도 소리가 들려요. 복도 소리가 들려요. มันคือทางเดินที่เงียบสงบ 조용한 복도입니다. 조용한 복도입니다. 조용한 복도입니다. มีดอกไม้ในทางเดิน 복도에 꽃이 있어요. 복도에 꽃이 있어요. 복도에 꽃이 있어요. ฉันเจอเพื่อนที่ทางเดิน 복도에서 친구를 만나요. 복도에서 친구를 만나요. 복도에서 친구를 만나요. ในบทเรียนนี้เราจะมาเรียนเรื่องลานบ้านกันค่ะ
마당 มาดังในภาษาเกาหลีหมายถึงลานบ้านซึ่งหมายถึงพื้นที่เปิดโล่งหรือบริเวณสวนที่ติดกับตัวบ้านมักใช้สำหรับการพักผ่อนการทำสวนหรือกิจกรรมกลางแจ้งลานบ้านกว้าง 마당이 넓어요. 마당이 넓어요. 마당이 넓어요. ฉันเล่นที่ลานบ้าน 마당에서 놀아요. 마당에서 놀아요. 마당에서 놀아요. มีดอกไม้ในลานบ้าน 마당에 꽃이 있어요. 마당에 꽃이 있어요. 마당에 꽃이 있어요. ฉันทำความสะอาดลานบ้าน 마당을 청소해요. 마당을 청소해요. 마당을 청소해요. ลานบ้านสวย 마당이 예뻐요. 마당이 예뻐요. 마당이 예뻐요. มีต้นไม้ในลานบ้าน 마당에 나무가 있어요. 마당에 나무가 있어요. 마당에 나무가 있어요. ฉันออกกำลังกายที่ลานบ้าน 마당에서 운동해요. 마당에서 운동해요. 마당에서 운동해요. ฉันนั่งที่ลานบ้าน 마당에 앉아요. 마당에 앉아요. 마당에 앉아요. มีลูกหมาในลานบ้าน 마당에 강아지가 있어요. 마당에 강아지가 있어요. 마당에 강아지가 있어요. ฉันอ่านหนังสือที่ลานบ้าน 마당에서 책을 읽어요. 마당에서 책을 읽어요. 마당에서 책을 읽어요. ฉันรดน้ำที่ลานบ้าน 마당에 물을 줘요. 마당에 물을 줘요. 마당에 물을 줘요. ลานบ้านใหญ่มาก 마당이 아주 커요. 마당이 아주 커요. 마당이 아주 커요. ฉันวาดรูปที่ลานบ้าน 마당에서 그림을 그려요. 마당에서 그림을 그려요. 마당에서 그림을 그려요. ฉันกางเต็นท์ที่ลานบ้าน 마당에 텐트를 쳐요. 마당에 텐트를 쳐요. 마당에 텐트를 쳐요. ฉันกินข้าวที่ลานบ้าน 마당에서 밥을 먹어요. 마당에서 밥을 먹어요. 마당에서 밥을 먹어요. ลานบ้านสะอาด 마당이 깨끗해요. 마당이 깨끗해요. 마당이 깨끗해요. แสงแดดส่องลงที่ลานบ้าน 마당에 해가 들어요. 마당에 해가 들어요. 마당에 해가 들어요. นี่คือลานบ้านของฉัน 우리 집 마당이에요. 우리 집 마당이에요. 우리 집 마당이에요. ในบทเรียนนี้เราจะมาเรียนรู้เรื่องหลังคากันครับ 지붕 ชีบุงแปลว่าหลังคาในภาษาเกาหลีหมายถึงส่วนที่ปกคลุมด้านบนของอาคารหรือสิ่งก่อสร้างเพื่อป้องกันฝนหิมะแสงแดดและลม
หลังคาสูง 지붕이 높아요. 지붕이 높아요. 지붕이 높아요. มันคือหลังคาสีแดง 빨간 지붕이에요. 빨간 지붕이에요. 빨간 지붕이에요. แมวบนหลังคา 지붕 위에 고양이. 지붕 위에 고양이. 지붕 위에 고양이. กำลังซ่อมหลังคา 지붕을 고쳐요. 지붕을 고쳐요. 지붕을 고쳐요. หลังคาแข็งแรง 지붕이 튼튼해요. 지붕이 튼튼해요. 지붕이 튼튼해요. มันคือหลังคากระเบื้อง 기와 지붕이에요. 기와 지붕이에요. 기와 지붕이에요. หิมะตกบนหลังคา 지붕에 눈이 와요. 지붕에 눈이 와요. 지붕에 눈이 와요. บ้านที่มีหลังคาสีเขียว 초록색 지붕집. 초록색 지붕집. 초록색 지붕집. พักผ่อนใต้หลังคา 지붕 아래 쉬어요. 지붕 아래 쉬어요. 지붕 아래 쉬어요. อาคารที่มีหลังคาต่ำ 낮은 지붕 건물. 낮은 지붕 건물. 낮은 지붕 건물. หลังคาเป็นประกาย 지붕이 반짝여요. 지붕이 반짝여요. 지붕이 반짝여요. มันคือหลังคาไม้ 나무 지붕이에요. 나무 지붕이에요. 나무 지붕이에요. นกบนหลังคา 지붕 위 새들. 지붕 위 새들. 지붕 위 새들. หลังคาสีฟ้าสวยงาม 파란 지붕 예뻐요. 파란 지붕 예뻐요. 파란 지붕 예뻐요. ฝนตกลงมาจากหลังคา 지붕에서 비 내려요. 지붕에서 비 내려요. 지붕에서 비 내려요. มีหลังคาที่กว้างขวาง 넓은 지붕 있어요. 넓은 지붕 있어요. 넓은 지붕 있어요. หลังคาบ้านของฉัน 우리 집 지붕. 우리 집 지붕. 우리 집 지붕. บ้านที่มีหลังคาสีเหลือง 노란 지붕집. 노란 지붕집. 노란 지붕집. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับผนังกันค่ะ 벽. พยอบในภาษาเกาหลีหมายถึงผนังซึ่งหมายถึงโครงสร้างแนวตั้งที่กำหนดพื้นที่ให้การสนับสนุนหรือล้อมรอบพื้นที่โดยปกติจะทำจากอิฐหินหรือไม้ผนังเป็นสีขาว 벽이 하얘요. 벽이 하얘요. 벽이 하얘요. พิงผนัง 벽에 기대요.
벽에 기대요. 벽에 기대요. มีรูปภาพอยู่บนผนัง 벽에 그림이 있어요. 벽에 그림이 있어요. 벽에 그림이 있어요. ฉันเช็ดผนัง 벽을 닦아요. 벽을 닦아요. 벽을 닦아요. ผนังสูงมาก 벽이 높아요. 벽이 높아요. 벽이 높아요. มีนาฬิกาอยู่บนผนัง 벽에 시계가 있어요. 벽에 시계가 있어요. 벽에 시계가 있어요. ฉันติดวอลเปเปอร์ 벽지를 발라요. 벽지를 발라요. 벽지를 발라요. ฉันมองไปที่ผนัง 벽을 봐요. 벽을 봐요. 벽을 봐요. ฉันตอกตะปูเข้าไปในผนัง 벽에 못을 박아요. 벽에 못을 박아요. 벽에 못을 박아요. ผนังมีความแข็งแรง 벽이 단단해요. 벽이 단단해요. 벽이 단단해요. ฉันติดโปสเตอร์บนผนัง 벽에 포스터를 붙여요. 벽에 포스터를 붙여요. 벽에 포스터를 붙여요. มีกระจกอยู่บนผนัง 벽에 거울이 있어요. 벽에 거울이 있어요. 벽에 거울이 있어요. ฉันเขียนบนผนัง 벽에 글씨를 써요. 벽에 글씨를 써요. 벽에 글씨를 써요. ผนังเย็นมาก 벽이 차가워요. 벽이 차가워요. 벽이 차가워요. ฉันทาสีผนัง 벽을 칠해요. 벽을 칠해요. 벽을 칠해요. ฉันซ่อนตัวอยู่หลังผนัง 벽 뒤에 숨어요. 벽 뒤에 숨어요. 벽 뒤에 숨어요. มีปฏิทินอยู่บนผนัง 벽에 달력이 있어요. 벽에 달력이 있어요. 벽에 달력이 있어요. ผนังสวยมาก 벽이 예뻐요. 벽이 예뻐요. 벽이 예뻐요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับพื้นกันค่ะ 바닥, พาดักหมายถึงพื้นในภาษาเกาหลีซึ่งหมายถึงพื้นผิวด้านล่างของห้องหรือพื้นดินภายในหรือภายนอกอาคารที่ผู้คนใช้เดินและวางสิ่งของ พื้นสะอาด 바닥이 깨끗해요. 바닥이 깨끗해요. 바닥이 깨끗해요. พื้นสกปรก 바닥이 더러워요. 바닥이 더러워요. 바닥이 더러워요. นั่งบนพื้น 바닥에 앉아요. 바닥에 앉아요. 바닥에 앉아요. เช็ดพื้น
바닥을 닦아요. 바닥을 닦아요. 바닥을 닦아요. พื้นเย็น 바닥이 차가워요. 바닥이 차가워요. 바닥이 차가워요. พื้นอุ่น 바닥이 따뜻해요. 바닥이 따뜻해요. 바닥이 따뜻해요. นอนลงบนพื้น 바닥에 누워요. 바닥에 누워요. 바닥에 누워요. พื้นลื่น 바닥이 미끄러워요. 바닥이 미끄러워요. 바닥이 미끄러워요. พื้นกว้างขวาง 바닥이 넓어요. 바닥이 넓어요. 바닥이 넓어요. มองที่พื้น 바닥을 보세요. 바닥을 보세요. 바닥을 보세요. วางกระเป๋าไว้บนพื้น 가방을 바닥에 둬요. 가방을 바닥에 둬요. 가방을 바닥에 둬요. พื้นแข็ง 바닥이 딱딱해요. 바닥이 딱딱해요. 바닥이 딱딱해요. พื้นเปียก 바닥이 젖었어요. 바닥이 젖었어요. 바닥이 젖었어요. สิ่งของอยู่บนพื้น 물건이 바닥에 있어요. 물건이 바닥에 있어요. 물건이 바닥에 있어요. กวาดพื้น 바닥을 쓸어요. 바닥을 쓸어요. 바닥을 쓸어요. วาดภาพบนพื้น 바닥에 그림 그려요. 바닥에 그림 그려요. 바닥에 그림 그려요. ของเล่นอยู่บนพื้น 장난감이 바닥에 있어요. 장난감이 바닥에 있어요. 장난감이 바닥에 있어요. วางรองเท้าไว้บนพื้น 신발을 바닥에 놓아요. 신발을 바닥에 놓아요. 신발을 바닥에 놓아요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับเพดานกันค่ะ 천장 หมายถึงเพดานในภาษาเกาหลีซึ่งหมายถึงพื้นผิวภายในส่วนบนของห้องที่ครอบคลุมพื้นที่ด้านบนศีรษะ เพดานสูง 천장이 높아요. 천장이 높아요. 천장이 높아요. เพดานต่ำ 천장이 낮아요. 천장이 낮아요. 천장이 낮아요. เพดานเป็นสีขาว 천장이 하얘요. 천장이 하얘요. 천장이 하얘요. มองไปที่เพดาน 천장을 봐요. 천장을 봐요. 천장을 봐요. มีไฟอยู่บนเพดาน 천장에 등이 있어요. 천장에 등이 있어요. 천장에 등이 있어요.
เพดานสะอาด 천장이 깨끗해요. 천장이 깨끗해요. 천장이 깨끗해요. ซ่อมเพดาน 천장을 고쳐요. 천장을 고쳐요. 천장을 고쳐요. เพดานเป็นสีฟ้า 천장이 파란색이에요. 천장이 파란색이에요. 천장이 파란색이에요. มีลูกโป่งอยู่บนเพดาน 천장에 풍선이 있어요. 천장에 풍선이 있어요. 천장에 풍선이 있어요. เพดานสวย 천장이 예뻐요. 천장이 예뻐요. 천장이 예뻐요. เช็ดเพดาน 천장을 닦아요. 천장을 닦아요. 천장을 닦아요. มีแมงมุมอยู่บนเพดาน 천장에 거미가 있어요. 천장에 거미가 있어요. 천장에 거미가 있어요. เพดานกว้าง 천장이 넓어요. 천장이 넓어요. 천장이 넓어요. ชี้ไปที่เพดาน 천장을 가리켜요. 천장을 가리켜요. 천장을 가리켜요. มีดาวอยู่บนเพดาน 천장에 별이 있어요. 천장에 별이 있어요. 천장에 별이 있어요. เพดานเป็นไม้ 천장이 나무예요. 천장이 나무예요. 천장이 나무예요. ทาสีเพดาน 천장을 칠해요. 천장을 칠해요. 천장을 칠해요. ฉันชอบเพราะเพดานสูง 천장이 높아서 좋아요. 천장이 높아서 좋아요. 천장이 높아서 좋아요.